హాయ్ అండి, వెల్కమ్ బ్యాక్ టు ఆర్కే మాల్ పేజ్ నందిగామ. బ్యాక్ టు స్కూల్ స్టూడెంట్స్ అందరూ కాలేజ్ కి మరియు స్కూల్స్ రిటర్న్ అయిపోతున్నారండి. హాలిడే సీజన్ టోటల్లీ క్లోజ్ అయిపోయింది. మీకోసం నేను వ్రింకిల్ ఫ్రీ టోటల్ గా ఎలా వాష్ చేసినాయి కదండి అలాంటి వెస్టర్న్ వేర్ తో ముందుకు వచ్చానండి. ఒక్కసారి ఓపెన్ చేసి చూడండి. టోటల్లీ వెస్టర్న్ వేర్ అండి. ఒక్కసారి చూసేయండి. షార్ట్ లెంగ్ మిడ్డీ అండి, నీ లెంగ్ మిడ్డీ వస్తుంది. ఇది ఒకసారి పీస్ చూడండి ఎంత డీసెంట్ గా ఉంటుందో. ఫ్యాబ్రిక్ కూడా ఫెండీ ఫ్యాబ్రిక్ అండి, చాలా డీసెంట్ గా ఉంటుంది. ఫెండీ మరియు జార్జెట్ ఫ్యాబ్రిక్ వస్తుంది. లైనింగ్ కూడా ఫుల్ లెంగ్ లైనింగ్ వస్తుందండి. 3/4 హ్యాండ్స్ వచ్చేస్తాయి. వీటిలో కపుల్ ఆఫ్ షేడ్స్ అవైలబుల్ ఉన్నాయి. టోటల్ వెస్టర్న్ వేర్ అండి. ఇది మంచి స్ట్రెచబుల్ వస్తుంది చూడండి. ఎవరికైనా ఫిట్ అయిపోతాయండి. సైజ్ మన దగ్గర M2XXL రైట్ నా అవైలబుల్ ఉన్నాయండి. మీరు ఎలా వాష్ చేసినా ఏం కాదండి. ఇవన్నీ కాలేజ్ లో స్కూల్స్ లో మరి ఎలా వాష్ చేసినా ఇబ్బంది లేదండి. ఈజీగా క్యారీ చేయొచ్చు. దీంట్లో ఇంకో మోడల్ ఉందండి, ఎంబ్రాయిడరీ వర్క్ వచ్చేస్తుందండి. ఇది ఒక్కసారి చూసాను ఒకసారి, చాలా డీసెంట్ గా ఉంటుంది. చాలా బ్యాక్ సైడ్ ఎలాస్టిక్ ఇచ్చేస్తాడండి ఇలాగా. సో ఎవరికైనా అడ్జస్ట్మెంట్ అయిపోతుందండి. దీంట్లో కపుల్ ఆఫ్ షేడ్స్ అవైలబుల్ ఉన్నాయి. 2 కలర్స్ ఉన్నాయి. అన్ని బ్రైట్ కలర్స్ మరియు పేస్ట్ కలర్స్ 2 కలర్స్ ముందుకు వచ్చామండి. సారీ ప్రైస్ కూడా 1049 అండి. కేవలం 1049 మాత్రమే అండి. వీటిల్లో కనుక మీకు ఏంటంటే స్క్రీన్ షాట్స్ మా టీం పంపించండి. మా టీం మీకు రెస్పాండ్ అవుతారు. థాంక్యూ సో మచ్.